datang ni. Udah mandi kan kamu, Renggo? Ambil sana satu lagi, ya. Renggo, udah mandi kan kau?排水啊！龍哥，你會恁愛噴電啊，落大水啊啦，你看啊！這真正天無路工啊，kawan。啊，噴電啊，落大水啊！這真正係講哦，天無路工个啦，無電機个。這慢慢，慢慢真正天無路工个啦。愛你要我的情深，啊，一下吧。你講燒个，還有別隻啊？毋係，你講燒个咧，个panas个，你講panas。 別隻啊。Memangnya ada blue yang lebih panas lagi? Memang itu lah blue. Malah itu lebih panas, lebih besar. Ya. 爆死哦，又落大水啊！這噴甲落大水哦，你想呢？愛你愛在心坎裡，不能忘記。是為了愛你，只是你只能鼓勵。哦。又落大水啦，無命哦！我說你永不離。啦啦啦啦啦啦啦。你在哪裡？你的愛在心坎裡。下落地塊。愛你愛在心坎，啊，是的，在心坎裡不能忘記。頭先我愛噴隻啊，變落大水。你們可以食落地吧，分你落地吧。你們可以食个無？分你食个。Aku screenshot ngai. Screenshot ki, screenshot ki. 用過。這不頭賣講幾萬噸，你就講話4萬噸，買兩講。啊，好用。無辦法。算袂貴啦，4萬噸哈。好食咧。你做咩時間來做？好棒！你白糖、麵粉、醋哈。今日个南瓜了，你買試試。你知無？愛食麼个東西恁貴？Kalau有鐳，還有kalau無鐳係買都難哈。對啊。該不曉得買東西有食咯。買隻雞，兩三萬五。你過好咪7萬，牛過好咪百過千，牛過大隻，牛過好咪200零千。Jadi佢个ukuran分你去討。用這就愛3萬零銀。𠊎个本來坐啊，坐大个時候，本隻落大水啊，濛濛啊落大水哦，來分。你叮當，叮當个天無dukung个啦。分淡薄辣椒落咯。分淡薄辣椒落啊。毋會落水啊。落買罐罐生椒啊。落了了。罐罐生椒無做罐罐，有無啊？包死啊。被落了，落了，冷了，下亂忽熟少。食得食，都係幾多啊？還係飯燒先，點沙雞肉，無鹹菜先，先膩呢。𠊎炕坐出來，愛坐到靚靚。正愛一下噴漆，吂你若落水，你救死啊！非常。這kopi呢，kopi呢。𠊎愛噴漆了頭先，你愛坐就想哦，𠊎愛噴漆了啊，你落大水哦。愛你愛在心坎裡，無能忘記。做好做好了喲，暗昏啊，頭那，頭那食天啊，你當下暗久，會分人打哦。做做毋會做明个啦，叫心啊。毋會做明个哦。愛你愛在心坎裡。Tadi siapa yang main korek tu? Hah? Kalian berdua, siapa yang main korek tu? Hah? Enggak. Ndak ada? Ndak ada. Ndak ada kalian berdua? Siapa yang mainnya? Main cara Fokar啊。這禮拜買分兩三隻車，分兩三隻車Fokar，買翹啊啦。買Fokar買翹啊啦，真無？一隻3000啊。隻Fokar 3000盾啊。這禮拜買出兩三隻車來啊。毋係。該買買Fokar買，該買Pajero買到了啊。鐳錢買Fokar買手。買Fortuner Innova買係到啊。吂叫買Fokar買手啊鐳。你隻3000啊，你想个隻禮拜兩三隻車會買啊？你operate个電機有無過啊？你買電機？一隻點鐘佢過400通啊？係你買電機啦？你等佢，日日到暗晡無過，你用佢，愛喊佢搞風了樣般。日日到暗無過啊。Aduh哈。Baik, baik, baik. Debat yuk lungko. Naik berani enggak? Debat都來食啊，kawan。做事哪，你來該坐路个樣哪，debat𠊎還會分你鐳哪。你免到，你這麼大，大麼个，大DPRD位所無？Debat啊。你恁強debat哇，你巴上你debat啊。係你用你來這兜該坐路啊，無見𠊎還會分你鐳啊啦。啊。該坐樣坐佢強強了，坐了強強來噴漆佢啊。你莫講𠊎講debat啊，生死。等𠊎愛debat啊，運得啊，gedung paripurna運得debat啊。Mabuk jak nanti malam. 運得啊，gedung paripurna運啊。Istana Negara DPRD運得啊。Aliwa毋係tempat, 毋係tempat untuk berdebat ai. Aliwa tempat untuk 尋 mendalami kayak itu toko saya. 買忒了terus啊，買忒了啊。你也分𠊎買忒了啊。做來做去買忒啊。Jadi semprot mobil berapa gajinya lungko? 像這樣个車biasa噴夠通5條半。5條半，該頭那3條，該擺2條半。再做一擺買下來車，樣買下來都買，樣買，𠊎買个啊。𠊎買手个啊，𠊎買手个哩哈。那，愛坐強強樣啦。你看這lungko吹東西啊？你看啊，真正lungko吹東西啊，搞笑嘛，好啊。你看啊，真正lungko吹東西，佢搭佢愛做新手啊。做新手你們都嘎零嘎零嘛，哈，𠊎爸無麼愛做啊，𠊎爸無麼愛做。𠊎爸3日兩班工，3日兩班工樣做，無麼有去做个啊。就𠊎做，你看那狗問𠊎做手啊，你看啊，八手啊，啊，你看啊，狗問𠊎吹手啊，才春哦，該東西咪跌啊，該東西還仰个啊，還來垃圾。你都搞定啊？你洗腳洗腳去搞定。𠊎出頭𠊎吹狗機啊，你啊，吹狗開箱啊，𠊎做手出頭你啊。哎，Tampalak無做事，念佢用一段同皮个，𠊎當鴨子當好來啊。該當鴨子當好來啊。該還溜个開啊。該坐了門个路了，了門个路該坐上來。該列車，列車一出，該對面个洞𠊎買手个啊，啊，你一下買買運煞去啊。𠊎賣手機。𠊎賣手機，𠊎做開大perusahaan，你知啦。該東東个去啊去啊，運東東運去啊上。𠊎賣手機啊，𠊎驚賣。𠊎驚賣，𠊎有鐳這下，這下𠊎有鐳，𠊎賣手機啊。𠊎賣手機哦，這下，賣東西賣手機。Siap kopi, eh. Siapkan arak, saya mau silaturahmi. 啊。係麼東西？Apanya？肚屎先痛哦，食後果皮肚屎痛啊。你兜下到，你兜下到肚屎吂啊，又痛哦。過時間，過時間。𠊎趕手呀，你西加里曼丹，𠊎趕西加里曼丹个哈。𠊎無先來騎過飛啊，恁騎過飛啊無先。但是啊，落又笑到死心痛了嘛。愛你愛在心坎裡，又能忘記。你是為了愛你。Langgar paket kau tu datang tu. 𠊎來做無fit个。𠊎拿到這個，唐人年𠊎這個，上古唱𠊎這個，Idul Fitri𠊎這個，日本年，日本年𠊎有這個。過日本年了𠊎啊。有鐳麼个年都好過，無鐳麼个年都難過啊。有鐳个啦，麼个年都好過啊，係無鐳个啦，係講無鐳个啦。過這日子都還難過啊。為啥啦？講麼个講這位？搞自家有鐳啊，麼个年都毋怕過啊。搞係無鐳啊，你莫講過个年，莫講做過一隻年，過這2點鐘生个日子都還難過啊。啊，食kopi啊，kopi先來。Kopi好食著精神，元氣不使錢。Masa sumpang ai. Masa sumpang ai. Masa放𠊎，喊佢放。藍巴拉喊佢放𠊎。喊佢請求佢天兵天將，地兵地將啊！請求下來啊！請求下來，隻隻恁樣幫手幫手佢啊，該放个木馬都會學佢啊！學啊，放得鹽，放得味精佢啊！該幫手幫手佢啊！𠊎驚麼个？ 𠊎驚買。恁好有點个沒有？來斬來洗妹。愛傍酒傍酒去啊！𠊎驚買。𠊎驚買死，你莫有壞驚个。Tampalak。佢pecat了啊，Tampalak啊。龍哥，sial, bangun pagi-pagi bunyi token tit tit tit. 𠊎毋會聲佢啊，𠊎毋會聲佢知啊。你愛聲佢無？念佢放啊，𠊎去你吵你分佢放啊，叫人殺到啊，𠊎想啊，念佢放。大目鏡个啊。還未放啊，天當當分佢放啊。𠊎頭先都見等到operate無過啊，等門看睇哦。這form个last个hose，last个exhaust hose啊。等到這下無過，會死啊。鐳又無了啊！無食飯欸。你日本先無食飯啊？日荷蘭輸个十啊！無食飯哦，飯都無食哦。日荷蘭輸个十啊，這下。Lung, semalam modus kung sama lui bong siong. 氣泡響乒乒乓乓一趟啊。Mam modus kung sama lui bong siong yun. 𠊎講一趟，人个東西啊，人个東西有天有地，有天啊，有地啊。Manusia berkuasa atas Tuhan ada. Jadi, Tuhan berkuasa di atas manusia, yang hin講到。講salah頭先个定出啊。Tuhan berkuasa di atas manusia。人好啊，人好啊，你放啊放到無驚。該sumpah人个人啊，佢話sumpah佢單啥。該sumpah人啊，佢sumpah人話sumpah毋到。係sumpah到死，係講sumpah一到死，mungkin吧會sumpah死手了哈。你想想了啊？你啊，送恁多講个，分你2萬盾啊？啊，分你2萬盾。你啊，送恁多講，分你2萬盾。啊，恁多講啊，送啊，分你2萬盾。愛你愛在心坎裡。來，你無kamera个，送。送人少啊200千，你無辦了，緊還無辦啊？恁過無你吼，今年都無辦啊。寄200千來送。Dengar-dengar si Nerpung kena barangnya Pak Kadai. 愛到10分鐘个。賣下間，賣包間呢，賣包間，賣半kilo酒上千，送2000多呢，送超過賣酒送。哦，有，厲害，有，有，厲害，有。2000多呢，超過賣酒。愛你愛到麼了，在心坎裡不能忘記。坐車底坐，這路前頭啊，坐半日啊，坐sore，sore也坐好落大水啊。送，我kamera會無看到你哎？啊？喂。 做麼？ 會無，會暗暗个講，會無kamera。 你𠊎無看到你暗暗啊？ 係無？ 係無？你看，𠊎等下看，𠊎等下看到，佢看人看到啊，暗啊。 會仰啊？ 你FB你都無辦鐳，你个力都FB你無辦鐳啊？ 啊，蠻好欸。買書又係仰个，啊，仰講愛送？ 該你粒暗啊，暗粒，一般兩三點啊，你無辦鐳，FB毋識。 哦，意思佢壓啊，佢壓啊。 係啦。七分九成鐳無用啊。 真理就好做無？ 啊，夠血夠用啦，哈，你還真理你未知你落水啊？ 你有落來浸水啊？ 毋會。 我上日到地方浸水啊。 哎。等於浸無用，反正係𠊎哩毋會浸到好吧？ 過Natal咯，送過Natal袂多人買東西啊。 無，無買嘢。 愛翻年年哦。 翻年年就啦。 愛翻年年能多人買東西哦。 哦。 Jadi你上來講買送？ 我講你借200,000來買飯啊。 一擺樣啊，好欸。這200,000成10年都還吂記得哇。還200,000，都講店開大大筆數啊，分你買手的哦。買如果不碰碰的店，無樣做。都講八十都八十啊，分你買手啊，200,000都還，叫14年都還吂到啊。 八十啊，你買个，个M一間屋啊，你个買啊。 你毋係行恁多perumahan無？ 哎，你毋會做啦，夠血夠用吧？ 好，你200,000來送，都有3萬噸啦。 哦，你先去隔壁食啦，先來講下會辦。 啊喂， 你隔壁啊？ 啊，你隔壁，隔壁个新堂啊？ 無，你老婆，你老婆，無講你老婆先叫。 Ka, takut bisa tirahan ka isia. Nyai食酒。哎喲，送。 哎，那komentar nyolo eh, ngasong nyolo ke kamu komentar kita komen nyolo eh. Hang hang dia mai coy. Hah? Apa kong ini song di ka FB ka komentar langsung nyolo hang oh. Ali mai mo hang ali. 這擺你恁衰的你啦，你係衰啦。 你無辦法咯呐。 該會有可能的，我講。該時間啊，懵茫茫殺殺的樣去哪裡啊？ 啊。 茫茫殺殺，要korupsi个時間啊，分佢知道啊。經做得分你立恁久个啊，經做得分你立恁久啦，如分你立， 我知道有頭到龍哥，知道立不有頭啦，你立無頭看到你面啊，你也不準嘛。 𠊎啥有个講，𠊎頭叫啥貼上後，𠊎食爛。 啊，不用上啊，你真差立用人啊，𠊎都袂去个。 哦。你做live過樣哦，live時有人分四隻鐳哦。 對。 你live啊，像樣你live啊，𠊎上啊，有人分人包上，你得好多啊。佢分𠊎兜人得啊，你得10%啊。 有鐳啊？ 一條包間400零千，係講9萬9到8個千，八七零千。當然佢分𠊎个，你得到30%啊。 係無？ 係啦，你kan host。 Berarti selama Kecuali佢langsung佢分你都，佢langsung佢分你都，𠊎都無得到。佢分𠊎啊，你kan host，你得30%哦。係講佢一客kan，佢一客kan，1000客，1000隻個人啊。𠊎得，𠊎樣得30，𠊎得70，你得30啊。Kalau佢分𠊎啊。 𠊎个coin有萬個隻送2萬9啊。 2萬9那成績啊。 Langsung交變鐳佢係落邊啊？落Dana。 落Dana rekening有啊，有比例个啊。 哦。萬個隻交幾鐳啊？ 1000隻萬個隻也蠻多，1000隻千個隻都拿，幾萬人多呢。 萬個隻，萬個隻。 萬個隻係9萬多哦，幾條哦。 有乜望去交去？ 喂，你用到百個隻吧，對，將千隻啦，幾多啦。 𠊎入兩粒。 你蠻有交啦。 𠊎入兩粒，𠊎落去，𠊎sambilan搶人啊。 蠻搶人，蠻有搶人啊！你講講無，你去搞幾多年嘛，那對搶人蠻搶。你那分你咯，你分你人曉咯。 𠊎pungut koin，𠊎pungut koin啊，pungut啊，𠊎下下𠊎pungut，𠊎kan看个片，看个seri片，seri片kan就得koin送。 嘛，會得來啊！你毋看啊曉。你騙師傅咯呐。 一隻交幾鐳那個coin啊？ 一隻哪有交那個，我有1000隻有交啊。 1000隻有交。 啊，一客啊。 係1000隻，1000隻交幾鐳啊？ 8個千。 哦，8個千。哦，毋會無咧喂吼。你入幾多金得幾鐳啊？ 𠊎毋會入呐，𠊎kan無入，人家係𠊎交到，𠊎人分𠊎交到，得轉嘛，得轉嘛，佢無來交鐳。 哦。Kecuali啊，kecuali頭先你講啊，你入，你幾多愛得，你有三趟Pajero啊，幾擺，一趟腳車都還吂買到，以前還買个。 𠊎講佢得分世界咧，交到翻萬轉，得轉萬佢咯，人分世界萬轉佢咯。 該人分世界coin，世界咪分轉人了。 呀，那交翻萬轉得轉萬佢。 哦。 像你kan係，像你這像你龍哥kan係，你看巧啊，你交鐳啊啫。 你毋係salah，你應該叫佢加買幾200千來哦。 好，好，來啊。 欸，𠊎剛有你無送到買哦。 啊，你有你擺？ 𠊎跌到有你無啊？ 你擺，你不你追到？ 毋係，毋係masalah个。恁像這樣个，該時間過了多啊？ 毋會啦，你無pelanggaran，毋會，毋會，曉啦又毋曉，又毋曉，曉啦。 你講你放曉跌到哪，放曉跌到哪？ 你有千follower嗎？ 啊？ 哦，有千follower上下。 Lebih 啊，lebih啦，dari 1000吧。 哦，曉啦，又毋曉哎。 OK， 你入到，你入到，你入到，剛才有去，𠊎都不曾，𠊎不，𠊎不，佢都去，你幫忙。 好啊，好啊。 你好，𠊎等啊。 阿龍，𠊎 mana 敢信得啦个？Baik，抱歉。Dek, Ringo mana, Dek? Dek, oi. Dek, Ringo mana? Abang Ringo mana? Sandal siapa tu? Sandal mami. Lanang, oh lanang leno. Ringgo, Ringgo, Ringgo. Jangan tu bingung lah. Gimana kan? 自家做到一隻來真人，自家係愛分明，毋好分人來看破，自家做毋成人。咖啡好食到精神，演技不使錢。這下世上个人，無錢不好拿來相信。又暗忒了啊！坐車帶上去噴漆啊，落大水啊，又暗忒了。呀，兩萬九多少？呀，死了，樣先咯。Ringgo，Ringgo， 𠊎希望你能夠愛知，你係毋好來激心，為了討妹子。這樣30過年未，毋著強了。還講愛著麼衫褲？啦啦啦啦，有時係同我食個鱉。9850。該係會食個鱉个人，食到肚屎也痛。包煙个，你把攏賣包煙个。3萬銀，買煙買2萬銀，2萬銀煙啊，一包2萬銀啊，無麼貴。Jadi，存到5000，存到1萬銀，就你1萬銀加暗來去做賊來偷5000銀來，又買半個老酒啊。𠊎會做賊哦，做細賊子啦。像𠊎樣會做賊吧講，就講做細賊子。像𠊎人間毋會munafik个人。大陸垃圾，垃圾都講到清清淨淨个啦。Hari ini Gojek ada masak ayam bebek dinosaurus semua. 哎喲，該本日對啦，差隻煮了，差隻煮一隻老雞馬精啊。食个肉食到啊，跳牙聲聲啊。來哦，來軟了，軟了啦，還係用个腳去挷啊，用个手樣挷挷去啦，用个腳翻，用个腳樣挷啊，挷樣滷个肉啊。剛知買雞啊，剛知買樹蔭團雞啊，毋咯？因為炒佢五面啊，該肉愛搭到該皮，該皮用搭到該肉就得了啦。你都用个手去對人對毋落來，用个腳去挷了啊。該牙齒炒乾，炒到彈到彈啊。今日過食煙節啊，無乜食煙，買都無乜。還乜食煙？該兩下會對荷蘭書个十个時咯，對荷蘭書十个本belajar咯。還講乜食煙个生死。還敢講過節來？無講過節哦。你講節過到最尾節哦，食煙節啊。無擺下有做，你也無擺有做。我老公喊了啊。𠊎都講了啊。啊哈。講過無用，過無用，毋過無用。Tapi啦，無就開arti啫，就開arti bahwasanya今日話食最尾个節了哈。啊，無食石煙啊，樣呢。你無食月糕，你無食粽，無擺。該人過幾日節咯，一隻人。有三日節，有五日節啊。Masak kepala ayam. 麼个都無頭了，人隨時來，麼个都無頭了，麼个都爛了。像往擺會現實啊，kalau係往擺會現實，今日算了，賰幾日，賰幾日會過年咯。了啊，自家毋係現哦，變少哦。往擺自家吂知了，麼好做老人。往擺自家吂知了，麼好做阿爸了，吂知才能做阿爸，吂知也訓練，吂知樣。含在自家啊，kampung Duli該度。係自家布置該度樣形，像lingkungan山口洋个煞樣形啊。毋係講細貨亂燒。𠊎有鹹菜了哇。鹹菜𠊎搞到了，過出年了哇。Jadi自家个細貨，呀，自家還愛講佢啲，哦，咧過年日子，樣啦，基本上个都用亂自家，樣啦。因為像有个都係食毋飽，餓毋死个人，係話，𠊎就用食毋飽餓毋死个人。用點落水了哇，點落水了哇，該無吂炸，無吂炸哇，對啊，荷蘭樹个煞，無食飯。沒有手啊，沒有手，兩萬兩萬。哎，妹妹哈，十荷蘭樹咯哈，十荷蘭樹个時都無變咯。阿三吂貼心會餓到樣都好啊。Kampung Duli啦，你們的。石煙雞、麥滷包、有糯米粉、pandan、薑嫲itu jadi bikin吧。該做毋難做，該你做到一大，像𠊎做，做了石煙啊，但係麥佢像个果辣樣，麥滷變種椒去啊，變椰糖去啦，變椰漿去，變綠豆去。𠊎細貨還毋會食啊，該你麥亂都無用。本年有麥，麥大把無人食。走做鋪啊，又來鴨子來咯。𠊎細貨無愛使食啊。你用食熱鍋頭，甲粄頭。你講落地方就買到个做一放都無人食。因為像往擺往擺細貨樣使。買東西有食啊，食肥个咯。用該經食食過个，毋見佢會食啊。其實無食，佢乜毋會食，佢乜suka食啊。佢無買像應該細貨樣食个食了，毋辦使。往擺自家買東西沙手。你無看，無看該kampung，kampung Duli該度，𠊎細貨樣食東西都佢毋會，佢毋會講了，辦使食。啊，放東西就食出來啥，佢毋會叫佢食。該人，該人分佢鐳啊，也佢都還毋愛啊。人分佢鐳啊。因為，depan langsung走去佢樣个啦。Biasa佢問過，佢做自家忙了樣个。Jadi ambil lah orang kasih yang 大家咩，咩喊佢撿，撿，撿，係講無佢毋會撿，佢會先生撿這東西。人分佢鐳啊，佢都還毋愛啊，龍哥，kata lah ko tinggal tanggal 2 cicilan bank udah bayar belum? 𠊎毋係tanggal 2，𠊎tanggal muda欸。𠊎每日1號還呢，還手哦。700零條也一萬手。700零條也一萬手，無合人辦个啦，無合你地震辦个。700零條。辦到出滴滴咯。這個你一萬手正分阿有間，該看阿有間到1M無，1 miliar無。係阿有間到啦，𠊎分老婆都做頭路。分得老婆做頭路。700零條就做18,000條零个，一隻18,000條零个。搬來搬去，搬來搬去，搬到笑忒衝，頭個keringanan。頭keringanan，出落跌，出落跌了。有份頭个，頭keringanan。一日也搬毋忒哦。該搬下手，搬下手，有份阿有間，每阿有間細細，阿有間3M啊。3M个買通Pajero Sport來做呢。做呢，載到阿姐阿姐客家去撈呀。佢就轉去該飛機場个檢疫啊。佢轉去飛機場个檢疫，standby等等咯。該無該，該無該宣傳部搭自家sport，搭自家相，所以佢毋難認。龍若阿弟辣哥係無？龍，我你阿弟辣哥係無？毋係，𠊎个娘个，叔伯姊妹，算到叔伯姊妹啊。分得用大來大去，大來大去親啊啦。叔伯姊妹，你知人大來个。那兄，叔伯兄弟係吧？叔伯兄弟啊。叔伯兄弟啊。佢，點樣叫法律過，叫法律過限？叫法律過限啊啦。佢个，因為佢拿到个，佢受到个，佢受到个普吉話，哥哥、龍哥，selamat sore。蔡雲苗，sore，sore semuanya。啊，坐啊，是坐啊，坐大坐到寫手个人啊。啊，反正𠊎無lift。就去坐就好啊，出來走。出來走都係成個噴漆啊，compressor攞出來，該大水濛濛濛落來哦。一切鐵無路工啊，講，一鐵門就開做把案。參賽咩賣雪，係個賣雪是有雪喺度哈。有講到雪係，雪係這個自家做到个椰漿水啊，啲買東西會臭燒个哈。有講賣雪个啦，參賽咩賣雪。係賣雪是mungkin會臭啊天上爆哈。水猛龍哥，還水。人都無薄路還水。還講水生死。你到先7點半行啊，都。佢鋪頭買兩隻盞來索啊，索索索來坐。坐哩，都出啊，出咗blue通了，有個blue啊，佢乜會走，乜會走。Boleh minum龍哥, jangan banyak. Han minum, han kong minum. Jat tu han mau pok lu. Jat mau pok ah. Mi lu chiu, pang Holland shui chu lu. Pang Holland shui, pang Holland shui chu, mau chu phản không cái nhiệt, cái nhiệt mau chu phản không? Pang Holland shui sắp. Holland shui pang đòi sắp cái bún lá chăn. 哦，無哦。面膜啊，該人家面膜。Jangan laju-laju ha. Laju lalu ah. Itu kah putarnya deh. Ayo, boy. Jatuh oh nanti oh, hati-hati oh. Nanti terpelanting oh. Dek. Tuh, gitu lah ngepotnya. Laju lalu. Betul-betul. Ni papi nganukkan tikar ni dulu. Ndak bisa naik kan? Betul-betul ha. Aduh, ha. Pusing. Apa tu? Dadar. Dadar. Ini kah ayam. Hah? Ini kah? Dah di itu kah tu? Apa? Udah apa? Dah direbus. Udah. Gitulah dia. Suruh dia kering kan? Pakai baskom langsung tuangkan di itu kan. Langsung masukkan semua di Di sininya. Pakai baskom yang besar tuh biar itu. Besar tuh. Ya, baskom itu apa? Itu yang stainless yang besar tuh, nah, tuh. 有啥小吃，你們來食，你們來食。你个食出都會很鹹。你食雞肝，乜雞肝；你食雞腳，乜雞腳；雞髀，乜雞髀；牛肉，乜牛肉；豬肉，乜豬肉，會很鹹。有啥東西，佢乜來食啊？Kalau我毋會，毋會咩？𠊎毋係你話，哦，都食吧，你都食个吧，毋怕來你食。啊，啥物來你食？生盤粉你食，都無幾个。所以你看有菜乜叫佢食，無菜，無菜食出都無，放落無乜無變。還講有啊，乜食个。都無乜哦，老早就會殺个本來真食个搞呢。該買幾个？該人來食，無分佢食。因為人咱都係佢哈。人都自己都分佢食。無分佢餓，你餓，餓了，逐日食有罪啊。你無看人講點點咯，tapi看人真歹，untuk來款待逐人類樣啦。也差毋多，差毋多無manusiakan manusia樣，看到一隻人類咧。Tampalak mau Natal bersama Mulung。可以誒，你本來愛變到Tampalak。𠊎人都無鬧人个人啊。𠊎memang無鬧人个人啊。該天主𠊎untuk在這世界啊，在這世界裡底啦。佢話主𠊎話，untuk來分hal-hal yang baik, pandangan yang baik, pikiran yang baik，樣个。分人來做開contoh來好个。你無看𠊎FB裡樣形，tapi𠊎啊，你這，𠊎你在這dunia nyata裡底話，你𠊎人你這buka裡底來人，搞好講人都啊無團結。變成，上愛上愛佮人發，愛佮人發，愛毋愛佮人發，愛毋錯，毋識用。毋係Natal，毋係盡多人來。毋係Natal啊，毋係盡多人來，biasa。那个人來，你看𠊎做事，那人來你聊，那人家搞WiFi。該人biasa去人家店，該討WiFi去看啊。那你做你用啊。無講到辦鐳，𠊎袂辦啊。𠊎有鐳係袂辦个熱衷啊。可是你跟人家巴攏个錯啊，該討WiFi去看分你个kode了啊。𠊎哩bebas啊，bebas啊。買唐人、番人、滿都拉拉、雞巴達人、Bugis人、有啊人，你像你用來頭天來生，你看YouTube會開門是，terserah。自家都毋會講，毋會講交際个人樣啦。自家毋會講交際，哦，佢哪儕，佢麼人樣。你無pakai biasa。Tapi lungko jangan ke Singkawang, Tampalak mau pukul kamu。該人來打𠊎啦。Mungkin佢話講到kan，講到愛打樣啦。𠊎去佢面前佢毋敢打，你相信無？到𠊎去佢面前啊，手當難多，佢多難跌啦。佢手啊，準佢多難跌啦。你相信無？𠊎講麼个啊？Kalau佢敢講打哈，講愛打了哈，無鳥佢樣啦。到𠊎去行到佢面前呢，佢會拿鐵棍啊啦，拿鐵棍啊，該鐵棍呢，揸到佢跌下去啊。然後敲了，敲了。哎，無罵佢，佢手拿毋到了。𠊎三個脫開了，你簽毋使，會簽會落了啦。啱佢簽啊，你簽會落，該手會到哪，還會跌啊？Tampalak punya ilmu kebal. 𠊎無ilmu，tapi𠊎無ilmu。𠊎無ilmu，tapi到尾𠊎个手當難，都還會跌。Karena𠊎kan用一個kesadaran untuk來menyadarkan一隻人个東西。Biasa kan人家自家細細，你用該个lingkungan，用該个小事情用啊。該bagi𠊎都，bagi𠊎都biasa了。該有啊，多間啊，強烈啊，所以佢較放下啦。用間你要說，十分人家用啊，多間你強哦，是啊。用間係用啦，用愛厲害厲害厲用个啦。𠊎都很會翻譯啊。毋係講hanya untuk愛打樣啦，毋係講untuk愛打樣啦。所以較多个話，佢較放，佢較行人走，始終佢較行人走。嗱，個到上，哦。有時候十分人用啊，多加一點，較毋識个人啊，始終認識个。老早以前自己盡惡，盡威風啦。Tapi收尾啊，這係恁理到啊，恁理到佢剛剛講來。𠊎一講佢聽兩講三講啦，佢到我就話佢表現，佢个表現直接佢行走。Nggak bisa sadar lagi, jika ada uang dia pasti bisa baik dengan mulung. 該樣來看啊，該不同人啊，這都還係講來好。該不同人啊，來啊，滾全部人，全部人个骨頭个。所以𠊎有勸佢，𠊎有勸佢，該個比，該家己你嘛愛錯，錯還愛包差錢个。該無靈性人啊，這本事自家愛錢啊，干啊。無靈性个人啊，這本事自家愛錢啊，干个。毋係講有靈性个人。有靈性个人嘛叫燒土，叫燒土啦。該燒土啦，還有良氣。恁良恁良个人嘛，還有燒土。心肝恁燒恁燒嘛，還有良氣。𠊎kan學人類人，𠊎學人類啊。Belajar tentang arti kehidupan, arti manusia. 該你當過你一隻个都還都還袂驚，毋會講較大下个。你當過你無辦法同人个，你還都都還袂驚啊，毋會講哈，一隻當巴拉樣啊。你想佢好，𠊎講个會。你來想佢，慢慢你想佢都好，𠊎講个會。你當過你个無辦法同人。係來算招，佢7萬零三人。我算招𠊎个你還都同人。該都𠊎都去還去都毋驚。毋會講一隻當巴拉樣个啦。該人該種多加了，該人都毋驚。該人有啊多啊，該驚，該人都還想毋驚。 Paling jauh. 你講，你講一隻人拉過个，你用目珠去擸啊你。啊，多間驚都還會走去啊。你毋好分𠊎驚，𠊎乜講了你聽哦。Kalau分佢拈蘿蔔會變人，會反殺，反殺變一隻人樣个啦。來，𠊎面前人都𠊎還都毋會驚。𠊎乜講大尾个，𠊎乜講，你講恁凶个尾个。𠊎講佢一隻當巴拉樣个啦。該拈蘿蔔會變化到變一隻人，𠊎面前你知道了，叫佢出去拈蘿蔔了，𠊎都還毋會驚。𠊎都還毋會驚。𠊎毋會驚，該𠊎像𠊎有salah，𠊎毋會驚。像𠊎像𠊎無salah，𠊎較毋會驚。你像係麼人搞哈？所以kan像啊，自家講啊，莫hanya定念，念定了，莫hanya定，莫hanya只有恁定念呢，恁定力了，愛念定上念了。𠊎乜講了你聽，你知毋知啦？我先lapor𠊎，到尾尾𠊎行恁去。念佢上拉拉哩的，念佢上拉拉哩。Atau你講𠊎三條樣話毋會記，𠊎都毋會敢下。講過个，會講過在嘴尾个姐來講咧，會講在嘴尾个妹來講咧，𠊎都還毋會驚，𠊎都還毋驚。講到在嘴尾做到个妹啦，𠊎都還毋會驚。𠊎驚幾多面？ Emangnya𠊎驚𠊎在喙尾咩？Kalau會，該六個，六個个咩在喙尾樣呢？𠊎驚佢都咩？𠊎就無分𠊎驚佢樣。Jadi，𠊎就無隻alasan𠊎untuk來驚佢。𠊎無隻alasan好untuk來驚六個，因為都無東西。Atau baik dia biasa kan，untuk𠊎都biasa hal-hal biasa樣。𠊎係無sakit lagi吧？你記得？Siapa yang isi bensin? Nenek ada situ kah? Tapi nenek nggak tahu. Oh, udah. Berapa? Berapa liter? Bilang mau. Tapi Tampalak, Tampalak bilang mau pukul kamu kalau jumpa Lungko, sumpah, sumpah depan altarnya. 哦，該圖，該圖，該喊到，該一段个小圖啦，該一段个小圖。該一段个小圖，佢敢吂堵𠊎樣啊？就家己堵𠊎了，就家己堵𠊎了。啊，佢講，paling𠊎買啦，啊，Tampalak都買，𠊎撲下佢樣啦。你打𠊎啊？當下佢頭那鐳下去啊，當鐳下去，無佢講，你無聽佢同人講，paling佢樣講。所以可能𠊎下來講呢，佢mungkin會難鐵尺看到啦，會難買東西樣啦。佢𠊎敢吂鬥，就該𠊎一下鬥樣啦。佢看到啊，佢otomatis啊，佢那聲就叫到去，佢無untuk來打𠊎樣啦。𠊎問佢食kopi無？你食kopi啊？食了kopi無？佢話kopi無好，kopi無好，後尾佢話pasti恁樣个，也好食kopi先好。剛剛hadapi人嘛，無hanya佢。𠊎hadapi人啊，無hanya佢。該大爛鬼頭啊，𠊎敢hadapi啊。大爛鬼頭啊，kawan，𠊎都還敢hadapi啊。會驚麼个呢？有麼好分𠊎驚啊？Tak mungkin啊，mungkin你有个langsung分殺忒，用分簽啊，他拿割忒樣个啦。好吧，你自家想想，想想天長慢哦，天長慢哦，該時候啦，該時候啦，自家想想做个事个時候。該土个時辰哇，該一土个時辰哇，講得到樣啊。Tampalak itu penguasa FB. 佢penguasa FB，tapi𠊎毋係，𠊎毋係penguasa。𠊎毋係penguasa，tapi𠊎話untuk menyadarkan watak umat manusia, menyatukan sesama umat ini樣啊。佢penguasa𠊎毋係哦。佢penguasa𠊎毋係。𠊎人kan cinta kasih ini. Apa tu, Dek? You minum itu lagi, udah mandi kah? Lai, papi bukanya, lai. Sini. Aku gak. Hah? Aku gak. Ya kan? Apanya? Cuci tangan, nah, nasi kalian. Makan dulu, jangan itu. Makan dulu, makan nasi dulu, adek. Makan nasi dulu, nanti ndak enak badan. Sakit perut nanti. 又怕落水了。你kau belikan Pak rokok. Korek Bapak kan, siapa yang ambilnya ya? Tahu, gua nggak ada macam. Ke mana ya? Beli sampai banyak-banyak pun hilang. Mau. Makanya pasang CCTV. CCTV itu udah banyak dipasang. Ini wah kena anak-anak kecil yang nakal-nakal nih yang ambilnya. Ambil untuk main mercun nih, anak-anak kecil nih, wah. Di depan situ, Bang. Hujan apa? Rokok beli cappuccino tu, Bang. Beli rokok cappuccino. Makan, Dek. Makan habis-habis, ha? Duduk sini, ah. Makannya ke mana makannya? Jangan lari-lari kalian tu, ah. Eh, itu, Bang. Lap ngapa, Bang? Bukan nggak ngapa, Bang? Bukannya dia taunya minta duit ini tuh. Kotor apa? Ini baru saya cuci. Ayo, nah. Makan lah. Panas. Ya，你个細婆佢也食，佢前年食啊。對啊，細婆佢無兩萬年食啊。Makan lah. Kenapa ndak pakai kuah lanang? Ndak mau. Sa kai kin kai kon. Enak ah? Enak lanang. Enak. Ini kesukaan dia Pak Amplang. Oh, enak ya? Makan lah, kenyang-kenyang. Makan kenyang-kenyang kan, Dek, kan? Biar cepat gendut. Oh. 人啊咯，人不怕口心啊，不能口心，好無啊？所以你看𠊎樣去來，啊，你特別𠊎馬上來樣咯，樣。愛徛盤食，把那燒食啦，還有食个，你食个，你做你食个，𠊎就毋會係啦，那。你講𠊎心中啊，腦中啊，大哥也散，大哥辦的啊，輸啊。攏个Tampalak，恁OK，哦，个會驚，哎，攏个Tampalak，恁好哦，喲。阿里kan，來你mungkin忒遠啦呀。𠊎是kalau係講Tampalak恁惡樣个啦，吂好講巴生哎，吂好講拉拉哎。該近近个當你durian，你尋个去打佢，講你尋个當你durian來打佢樣啊？你打當你durian啊？你敢無先來講？係講佢敢？Berarti佢真正有做，該近近啊，近近个羅海平了啊，哎。當你durian、Sinar Fung、阿龍清、羅海平啊，羅海平kan過遠，Mempawah，Mempawah kan過遠，拉拉kan過遠，巴生kan過遠，你先尋啊，當你durian先打佢先，你先打當你durian咧，𠊎都知有做了，有無？該當你durian，該就經驗親像講个。剛開始到，不當你durian，本今那隻榴蓮樣，淡薄都買樣。本一隻榴蓮哦，佢會現時現到準个時候，現到準个。佢叫你手立咯，立哎樣，頭先𠊎當你durian，佢本來隻榴蓮樣，你門生根个，崩肉个樣。Apalagi本佢隻榴蓮，本佢3萬噸，等入有鐳，講到佢還過現時哦。本佢隻榴蓮，買3萬噸，入有鐳轉，過一包煙，一包煙3 kilo米，叫現到準攏愛食哦，現到準啊佢，現到還毋敢啊。有毋會哦，有當你durian，臨時毋會哦，有。𠊎而家解有買隻榴蓮，哦，鐳3萬噸，人海入，人海包煙了，有哈。該你無本佢買東西个，買大人啊哈，從佢剛剛忙本事。該本日話𠊎講，該本日kan gara-gara種很高啊。Gara-gara kan講，該本日𠊎搞股下，𠊎講，哦，等你幫𠊎啦，𠊎講，等下幫𠊎，佢靠田頭門啊，欲靠門。哦，該本日用愛基本愛50 kilo米啊，我忙雜股先啊，這个至少佢壓到啊。該無人種啊咯啊。Baru，𠊎就無10日時，基本佢20 kilo米還結手啊。還結手啊，基本20 kilo米，該係來煮食係，定係來賣啊啦。該人本來佢米10 kilo，佢來搞荷蘭手搞忒啊。當你durian，係話，經濟本佢榴蓮話，從來先有本哦，本米哦，本佢一包米。過了，本一包米，四包Indomie，兩包煙。啊，佢都毋會哇。啱好了，啱啦。啱好啦，講無應該了，無點來罵了嘛。等下去年，分你紅包。我願意哦，我願意哦，啱好啊。無騙你哦，無啊，無騙你。該騙你無kawan。該本日連老地方啊都還分佢啦。該講放放屁。該都毋係像該當你durian樣係啦，無分佢買東西啊，買分佢買。粄條都該分佢粄條。過較米粉，米粉kan，你kan全部粄條啦。過春，過春，分Tampalak兜春，啊。這masako兜全部𠊎買了，有隻梅精啊啦。梅精兜啊。𠊎都會送分佢啊。啊，masako，masako rasa sapi啊。叫佢恁樣食地豆炒公魚子，𠊎乜買了有地豆啊啦。Tampalak恁樣食地豆炒公魚子哇，𠊎乜有地豆啊。該買到你榴蓮，買分佢嘛啊。想騙佢，又講分佢榴蓮，又講分佢榴蓮。買分嘛？嘛啊，𠊎都嘛。敢尋去打咩敢啊？毋係講嘛咯。敢去，𠊎敢去佢屋，同𠊎做Tampalak，敢langsung去佢屋去打咩敢啊？哇，siapa yang menang? Dedek yang kalah, dek kan? Barang dia makan. Oh. Iyalah. Makanlah betul-betul. Masih tambah nasi kah, lanang? Masih mau tambah nasi? Ah, suruh mamaknya ambil ke. Nah, lanang je makannya dua piring kan, dek kan? Tak sanggup. Nggak sanggup. Dia kecil-kecil makannya dua piring, dek ya. Dia 8 tahun lebih tua. Oh, dia 8 tahun. Dia jalan 8, mereka jalan 7. Oh, dia jalan 8. Berarti dia tua setahun. Oh, dia lebih tua. Tapi badannya lebih kecil ya? Iya. Dia Bapak sama Ringo beda 5 tahun. Bapak sama Gageng beda berapa ya? Ah, beda 11 tahun. Kan, Pi? 該Q呢，無本事，無本事尋，咪講像我拉拉你尋啦，拉拉你都會難尋啦。啊，你大陸孫，大陸孫啊啦。你看有開家bakso internasional，你這佢了。該尋到到你榴蓮兩三步腳都尋，行路行到去啊，咪講像拉拉。咪講去滿包啊，咪講去巴生了。想騙人騙到只有Tampalak。Makan哦，makan哦，dek。嚇大嚇細啊！Tapi𠊎係毋會驚了，𠊎毋會驚了，因為哦，因為𠊎家己火了燒啊，𠊎也Tampalak火了燒。你看佢會咒𠊎了，這三儕，佢咒三儕。趙王將軍个名安到啊？該尾請个趙王將軍來無夠。趙高大王啊，係趙王將軍啊，趙高大王。無樣，你兜人啊。Tampalak, tanakmu gak juara satu, kok kampungnya juara terus. Ah, lihat ya, dia makan lagi. Pintarnya lanangnya. Enak ah. Satu, dua, tiga, empat. Empat. Satu nugget segini nasi. Makan. Enak ah? Enak. Makan. Jangan dijawab, ya enak lah. Lanang tak tahu baca, belum tahu baca ya? Udah tahu baca? Tak tahu. Udah kelas berapa kamu? Saya kelas 3. Hah? Udah kelas 3? Masa kelas 3 belum bisa baca? Epa, kelas 3 udah harus bisa baca, kalau nggak dipukul. Bisa dihukum, Pak. Kampung肚人啊，佢咩來哩，忒少忒少。Hello，hello。Bisa kemasukan si punya Tampalak tu Ibong Jongkyun. Udah naik gunung lu Ibong Jongkyun. Lu Ibong Jongkyun. Yang kai lu. Lu Ibong Jongkyun發包袱走咯。Lu Ibong Jongkyun啊。哎吧。Lu Ibong Jongkyun發包袱走了啊。佢都，佢無隨身哦。賰到九個大王啊，九個大王啊。哎，jadi都走个哦，你哈，無落身哦。哎喲，九個大王啊，全部走个。走人分無家長死了，啊，樣了。走人啲面到了，分榴蓮得死了，像个種榴蓮咩，分榴蓮得死，咩把啲咩，咩斷你榴蓮咯，哈。啲面到哪哈。該識緊嘛，佢咩走，咩走佢分榴蓮得死。佢看个榴蓮posting到，个牛眼鏡會無分到佢樣啊。个榴蓮个牛眼鏡話，會無分到佢樣啊，佢咩壓落啊，咩走了，分个榴蓮得死了，兩半兩半咯啊，無樣係分上隻六個。六個啊，分上隻佢个榴蓮。佢練到就是恁煩嘛。咁啊，搶posting無分佢啊。像𠊎四隻股市有分佢哦，𠊎隻股市tetap有分佢上跌上跌哇。Memang無分毋到，正分5個咯，正分10個咯米哈。該本日正甲本人插無啊，佢langsung佢講，講還有無，講還有無个米哦，贏10個咯，該講佢他sabar下來，等下來講，這擺無正插下咯。正插落去，愛等个兩三日就恁久个嘛。咁恁久个啊，看下來樣來講，𠊎又分了佢啊。該本日makanya佢拿个心態拿出來个米拿出來看啊，佢拿出來，意思佢講个伯公堂啊，啊，龍親又分了佢啊，分了佢10個咯米，佢拿搞荷蘭樹搞个那個，幹嘛他殺但是佢分佢拿搞荷蘭樹啊。該日佢又拿出來个伯公个哈，佢講个九個大王堂啊，講無，講自家hina佢。該自家不要講unsur又hina佢呐。該𠊎分你10個咯，你都無拿去煮，你拿搞荷蘭樹啊，啥啥爛啊。該米拿搞荷蘭樹搞个啦。係無呐，該等啥啥啦咯，著無呐，搞啊。該買Sinar Fung都買毋定啊，都講買200千。Lungko, kamu ada lihat postingan Santo ketua kita ndak?無事，𠊎無去看啊，𠊎 barusan 正頭先做事，到先𠊎做事做到sore啊，𠊎無去開下白，佢正開下。那心焦啊，哪個啊？Anu，心焦啊，哪個每年印尼兩三儕，買佢空照佢啊，二三四儕。但毋會照死啊，毋死啊，你到你都連緊幫。毋會照死啊，吂知還在。該時候Sinar Fung無來，該Sinar Fung咪死咯，毋知會照死，無落海片了啊。一照四儕人，照你四儕人。Sinar Fung啊，Tony Durian嘛，佢先照Tony Durian。Tony Durian過了Sinar Fung，Sinar Fung過了落海片，𠊎排最尾啊。最尾佢合照恁凶啊，因為到間自家有分佢多多少少。根本就走到𠊎分寄去分佢，寄春个，寄跌春个。每點巴啷个，utang春。𠊎買好了春。Udah kada? Udah simpan piringnya, simpan. 春𠊎買好了，該擺个春係放哪个？買兩托半春，寄分六哥，佢朝晨頭乜有煎春包食啊，有煮麵都乜，也不頭乜點巴啷个，utang哦，樣意思啊，分上跌佢。自家人本來用現代講，因為到hidup itu ya harus saling berbagi, berbagi satu dengan yang lain. Cái itu juga cái放去包米啊，你包米，你包米，個roti發，緊个，你粄條啊，你粄條較大包10 kilo，做食買10 kilo粄條。米粉、masako，過了春，過一嘟山椒醬，山椒醬嘟到緊。Oke ya. Dek, jangan makan ini terus, Adek, ya. Ini ndak bagus untuk kesehatan. Tapi kan aku udah makan nasi. Yalah, jangan terus-terus makan ini ya, minum ini ya. Ah, kalau aku bosan ya aku minum air putih lah. Mau banyak minum air putih. Ini mah ndak boleh, ini mah terlalu manis. Coba susu. Iyalah, ini mah ndak bagus. Baca sininya nih. Dia ada kandungannya apa ini. Dia pakai gula itu. Gula pemanis ah. 2% aja kok gulanya. Ya. Jangan sekali habis minum kan nanti simpan juga di kulkas. Jangan langsung dihabiskan ya. 佢前時都無食呀。然後呢，你買到有个食出个，才用食啊。還分淡薄仔，分你个樣啊。淡薄仔乜有食到哈。Jangan lupa kirim kopi, kopi dan rokok. Kopi係有，大家kopi mungkin下隻禮拜𠊎搭到你榴蓮去，到你榴蓮kan分佢，分佢榴蓮了，榴蓮糖咯。𠊎搭3 kilo kopi粉，3 kilo kopi粉，5 kilo白糖。呀，今，係，今晡日係佢立佢無招人了。愛豆油了，愛豆油啦，麻辣愛掃毛，一毛，一毛打扁，打扁三包了，三包。豆油了，愛掃毛。四公薄米，佢盡然食薄米啊，麻辣盡然食薄米。會驚講薄米食。啊，當佢恁久練到久，佢切去切去咯，麻辣切去切去。Jadi𠊎，你跳學時間到啦，𠊎帶去，拿去个屋下个放啊，你cadangan，驚怕佢切去切去啦。你學時間到啦，就跳去樣个啦。你跳學時間到啦，在下山橋上。Apa? Makan bakso? Hai, Kim Lee, kawan. Kim Lee, kawan啊。Jadi，到這位置，燒東西。該自家暗晡來翻个Tampalak、探香、沖涼，該自家兄弟。佢先毋係兩萬𠊎，因為𠊎跟，佢跟知𠊎个搞笑个。佢斷你榴蓮，佢最少个係斷你榴蓮。往擺有經驗分佢榴蓮啊，到這下幾年咯，還無分。恁鹹澀，無樣鹹澀，makanya，Tampalak會sumpah佢，sumpah佢把，把榴蓮跌下跌，佢頭那了樣。係嘛，分榴蓮跌死，你帶人帶來，拿你榴蓮山啊。到你榴蓮，你去年榴蓮3年你大來嘛，驚怕榴蓮跌忒頭那去。該會錢空个頭那。無今年哦，該佢無擺佢分Tampalak，到這下無分啊，人分Tampalak，照一下，同𠊎都照，無照，敢去尋个打拚，拚兩三下巴得，慢慢敢。好到這位自家呢，善良。恁好都無點講啊，辣个，剛剛辣个腳，剛剛辣个腳，人客落時嘛，使當用藥啊。好到這位置。